คันจั่งซั้นนั่น แปลว่าเคารพในวัตถุทาน อันต่อมา เคารพในผู้รับทาน เฮาเคารพแน่ๆ เทิงกราบ เทิงไหว้ ยกใส่เกล้า เท้าใส่หัว แต่ว่าคันบ่ระวัง ก็กิริยาอาการอาจสิได้ แต่ว่าใจบ่แม่นก็ได้ ก็ระวังเด้ บ่พอใจพระองค์นี้ บ่พอใจมอมองค์นี้ ว่าสิกราบไปนั่งซื่อองค์นี้ เพียกๆ ไปหาองค์ใหม่ บ่กราบดอก ว่าเด้ เป็นบ่แนวนี้ ระวังเด้ อาตมาว่ามันมีอยู่เด้ กูซังครูบาองค์นี้ กูบ่อยากเห็น เห็นไหม กูยกถวาย กูบ่ถวายเด้อ แม่นบ่ ยกพระเขา เจ้าของนั่งอยู่หน้าซื่อองค์นี้นะ แต่บ่ค่อยถืกโฉลกกับองค์นี้ ยกลุกขึ้นปั๊บ ยกพระเขาไปหาองค์พุ้นเสย จั่งซี้ก็มี อันแนวนี้บ่เข้าท่าเด้นี่ บุญบ่เต็มดอก จั่งซั้นถือว่าเพิ่นอาจสิดี แต่บ่ถืกใจเฮา ก็เป็นไปได้ จั่งซั้นถวายสงฆ์นี่จั่งบ่เลือกที่ฮักที่ซังเลย เคารพในสงฆ์ เพราะว่าเพิ่นเป็นเนื้อนาบุญของโลก เพิ่นเป็นผู้เสียสละมาเฝ้าวัดเฝ้าวา เฝ้าสมบัติการของบ้าน ของเมือง ของสังคมไว้ เพิ่นเสียสละส่ำใด ครูบานี่โยมว่าเบิ่งดีๆ เด้ อย่าไปเว้าพื้นเพิ่นหลาย องค์นั่นก็บ่คือ องค์นี้ก็บ่ดี จะแม่น เพิ่นว่าเด้ จะแม่นโลดเด้ เพิ่นก็บ่แม่นผู้ขี้ร้ายปานใดดอก คันสิไปหาอยู่หากินเพิ่นก็สิพอได้ บ่แม่นเพิ่นหมดทางไปเด้ อันอยู่วัดนี่ บ่แม่นว่าหมดปัญญาหากินเด้ พ่อใหญ่ แต่เพิ่นก็ว่าเพิ่นบวชสืบศาสนา บวชเอาบุญ แล้วก็ให้กำลังใจพี่กำลังใจน้อง คันลองว่าเพิ่นบ่ดีเบิ่ง องค์นั่นก็บ่ดี องค์นี้ก็บ่ดี คันเพิ่นหนีจากวัดหมด เจ้าเป็นแนวใดบาด ไห้ย่อยๆ เด้บาดนั้น จั่งซั้นเห็นคุณค่าของตนเอง เห็นคุณค่าของวัตถุทาน เห็นคุณค่าของผู้รับทาน เมื่อเฮาให้ทานด้วยความเคารพจั่งซั้นปุ๊บ พระพุทธองค์เพิ่นว่า เมื่ออานิสงส์มันเกิด สิได้ผัวดี เมียดี ลูกดี หลานดี ข้าทาสบริวารดี อยากได้บ่แม่ออก คันเกิดมาชาติใหม่ได้ผัวผู้ฮู้กว่าชาตินี้แหม เอาบ่ ไผสิเอายกมือขึ้น คันเป็นคนดีฮู้จักความฮักครอบฮักครัว หาอยู่หากินเป็น ฮักลูกฮักเมีย ให้ความอบอุ่นกับครอบครัวดีกว่านี้ ไผอยากได้ยกมือขึ้น ผู้ซุมื้อนี่ดีบ่ บ่ คันบ่ดีสิว่าให้ลาวมาบวชซะซั่นเนาะ